މާތް ﷲ ކީރިތި ޤުރުއާންގައި ބަޔާންކޮށްދެއްވާފައިވާ ނަބިއްޔުންގެ ތެރެއިން އެއް ނަބިއްޔަކީ އައްޔޫބު ޢަލައިހިއްސަލާމް. މާތް ﷲ އެކަލޭގެފާނު ސިފަކުރައްވާފައިވަނީ ކެތްތެރި އަދި އެކަލާނގެ އަޅުތަކުންކުރެ އެކަލާނގެއަށް ތައުބާވެވަޑައިގަންނަވާ ބޭކަލެއްގެ ގޮތުގަ. އައްޔޫބު ޢަލައިހިއްސަލާމަކީ މޫސާ ޢަލައިހިއްސަލާމާ ޔޫސުފް ޢަލައިހިއްސަލާމާ ދެމެދުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ ދަރިކަލުން އިސްޙާޤު ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅުން ވަޑައިގެންނެވި ބޭކަލެއް. މާތް ﷲ އެކަލޭގެފާނަށް ނިޢުމަތްތަކުގެ ތެރެއިން ދަރިން ދެއްވި. މުދަލުގެ ތެރެއިން ތަފާތު ވައްތަރުގެ މުދާތައް ގިނަ ޢަދަދަކަށް ދެއްވި. އެކަލޭގެފާނުގެ މިލްކުގައިވާ ބިންތައް ގިނަ. މި ތަނަވަސް ދިރިއުޅުއްވުމުގައި ދުވަސްތައް ހޭދަކުރައްވަމުން އައިސް، އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން 70 އަހަރުފުޅު ހަމަވި. މާތް ﷲގެ މިންވަރުފުޅުން އެކަލޭގެފާނަށް ފަހު އަންނާނެ މީސްތަކުންނަށްވާ ކެތްތެރިކަމުގެ ރިވެތި މިސާލެއްގެ ގޮތުގައި އެކަލޭގެފާނު ލެއްވުމުގެ ވަގުތު އައިސް ޖެހުނު. އެކަލޭގެފާނުގެ މުދާތައް ބީވެގެން ދިޔަ. ދަނޑުފަގުތައް ހަލާކުވެގެން ދިޔަ. އެކަލޭގެފާނުގެ ދަރިންތައް އެކަލޭގެފާނަށް ގެއްލުނު. އެކަލޭގެފާނުގެ ހަށިކޮޅަށް ވަރުގަދަ އާލާސްކަންފުޅެއް ޖެހުނު. އެ އާލާސްކަންފުޅުގެ ސަބަބުން އެކަލޭގެފާނުގެ ހިތްޕުޅާ ދޫފުޅު ފިޔަވާ އެހެން ހުރިހާ ގުނަވަނެއް ފާރުވެގެން ދިޔަ. އެކަލޭގެފާނުގެ އެންމެ އަނބިކަނބަލަކު ފިޔަވާ އެންމެހާ މީސްތަކުން އެކަލޭގެފާނާ ދުރަށް ދިޔަ. މާއްދީ ގޮތުންނާ ނަފްސާނީ ގޮތުންނާ ހުރިހާ ގޮތަކުން އެކަލޭގެފާނަށް މުޞީބާތްތައް މަތިމައްޗަށް ކުރިމަތިވާން ފެށި. އާލާސްކަންފުޅުގެ މުއްދަތު ދިގުލައިގެން ގޮސް، ބަލީގެ ބިރަށްޓަކާ އެކަލޭގެފާނުގެ ރަށުގެ މީހުން އެކަލޭގެފާނު އެ ރަށުން ބޭރުކޮށްލި. މި ހުރިހާ މުޞީބާތްތަކާ ވޭނެއް ކުރިމަތިވަމުން ދިޔައިރުވެސް، އެކަލޭގެފާނު އެކަންކަމަށް ކެތްތެރިވެވަޑައިގެންނެވި. މާތް ﷲގެ ރަޙްމަތުން މާޔޫސްވެވަޑައެއް ނުގަންނަވާ. މާތް ﷲގެ މިންވަރުފުޅާ މެދު ޝަކުވާއެއް ނުކުރައްވާ. އެކަލާނގެ މަތިން ޒިކުރު ކުރެއްވުމާ، އެކަލާނގެއަށް އަޅުކަންތައް ކުރެއްވުމުގައި ރޭގަނޑާ ދުވާލު ދެމިހުންނެވި. އެކަލޭގެފާނު ވިދާޅުވާ ކަމުގައިވި. ފުރިހަމަ ޞިއްޙަތުގައި ތިމަންކަލޭގެފާނު 70 އަހަރު ހޭދަކޮށްފީމުއޭ. މާތް ﷲއަށްޓަކާ 70 އަހަރު ތިމަންކަލޭގެފާނު މިކަމުގައި ކެތްތެރިވެވަޑައިގަތުމަކީ އެކަލާނގެއަށްޓަކާ ކުރެވޭ ކުޑަ ކަމެކޭ. އެ ހުރިހާ މުޞީބާތެއްގައިވެސް އެކަލޭގެފާނަށް އެހީތެރިކަމާ އަޅާލުން ދެއްވި ބޭކަނބަލަކީ، އެކަލޭގެފާނު ދެކެ އިންތިހާޔަށް ލޯބިވެވަޑައިގަންނަވާ އަނބިކަނބަލެއް. މި މުޞީބާތްތަކާ ވޭނުގައި އުޅުއްވިއިރު، އެކަލޭގެފާނަށް ކަންތައްތައް ކޮށްދެއްވީ މި ކެތްތެރި އަނބިކަނބަލުން. އެކަމަނާ މީސްތަކުންނަށް ތަފާތު މަސައްކަތްކޮށްދެއްވައިގެން ކާއެތިކޮޅު ގެންނަވާ އެކަލޭގެފާނަށް ދެއްވަމުން ގެންދެވި. ޙަޤީޤީ ލޯތްބާ އޯގާތެރިކަމަކީ މިއީ ނޫންތޯ؟ އެންމެ ފަހުން މި މަގުވެސް ބަންދުވި. އައްޔޫބު ޢަލައިހިއްސަލާމަށް ޖެހިވަޑައިގެންފައިވާ އާލާސްކަންފުޅު އެކަމަނާގެ ކިބައިން ޖެހިދާނެ ކަމަށްޓަކާ، އެކަމަނާ ލައްވާ މަސައްކަތްކުރުވުން ވެސް މީސްތަކުން ހުއްޓާލި. މި މުޞީބާތްތަކާ ވޭންތަކުގައި 18 އަހަރު އެކަލޭގެފާނު ހޭދަކުރެއްވި. އެކަލޭގެފާނު މާތް ﷲއަށް ދުޢާ ކުރެއްވި. أني مسني الضر وأنت أرحم الراحمين. ހަމަކަށަވަރުން މިއަޅާޔަށް ދަތިކަމާ އުނދަގޫ ޖެހިއްޖެ. އަދި އިބަރަސްކަލާނގެއީ ރަޙްމަތްލައްވާ އެންމެ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. އަދިވެސް އެކަލޭގެފާނު ދުޢާ ކުރައްވާފައިވޭ. أني مسني الشيطان بنصب وعذاب. އަޅުގެ ގައިގައި ޝައިޠާނާ ބީހި، އެކަލޭގެ ފަރާތުން އަޅާޔަށް ވަރުބަލިކަމާ ވޭން ލިބިއްޖެ. އެތައް އަހަރުތަކަކަށްފަހު، އައްޔޫބު ޢަލައިހިއްސަލާމަށް ޖެހިވަޑައިގެންނެވި މުޞީބާތްތަކަށް ނިމުން އައުމުގެ ވަގުތު އައިސް ޖެހުނު. މާތް ﷲ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވި. ކަލޭގެފާނުގެ ފައިންޕުޅުން ބިމުގައި ޖައްސަވާށޭ. އެހިނދު އެކަލޭގެފާނު ނާނެ ފިއްލެވުމަށާ ހިއްޕެވުމަށް ބަރަކާތްތެރި ފެން އާރެއް އެތަނުން ނެރުއްވިއޭ. އެ ފެން އާރުން އެކަލޭގެފާނު ނާނެ ފިއްލަވާ ހިއްޕެވި ހިނދު އެކަލޭގެފާނުގެ ހަށިކޮޅުގާވާ އާލާސްކަންފުޅު އެއްކޮށް ފިލާގެން ދިޔައޭ. އަދި އެކަލޭގެފާނުގެ ހަށިކޮޅަށް ފުރިހަމަ ޞިއްޙަތު ލިބިވަޑައިގެންނެވިއޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެފާވާ ޙަދީޘްގާ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. މާތް ﷲ އައްޔޫބު ޢަލައިހިއްސަލާމް ބަލިން ފަސޭހަ ކުރެއްވި ވަގުތު ރަނުގެ ގޮށްފުޅަނގިތަކެއް އޮއްސެވިއޭ. އަދި އެކަލޭގެފާނު އެ އެއްޗެހި ނަންގަވާ، އެކަލޭގެފާނުގެ ހެދުންކޮޅަށް އަޅުއްވަމުން ގެންދެވިއޭ. އެހިނދު އެކަލޭގެފާނަށް ވަޙީ އިއްވެވުނޭ. އައްޔޫބުގެފާނޭ! އަދިވެސް ކަލޭގެފާނުގެ ހިތްޕުޅު ނުފުރޭތޯއޭ؟ ޖަވާބުގާ އެކަލޭގެފާނު ދެންނެވިއޭ. ތިމަންގެ ވެރިރަސްކަލާކޮ! އިބަރަސްކަލާނގެ ރަޙުމަތުން ހިތްފުރޭނީ ކާކުތޯއޭ؟ ރިވާޔަތްތަކުގާ އައިސްފާވާ ގޮތުން، އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ވަޑައިގެން، އައްޔޫބު ޢަލައިހިއްސަލާމް ކަން އެނގިވަޑައި ނުގެން، ޢަޖާއިބުކަމާއެކު ސުވާލު ކުރެއްވިއޭ. ތިބާޔަށް ﷲ ބަރަކާތް ލައްވާށި! މިތަނުގާވި އާލާސްކަންފުޅާ އުޅުއްވާ ނަބީ ބޭކަލެއް ދެކެވަޑައިގެންނެވީމުތޯއޭ؟ ﷲ ގަންދީފާ ބުނަމޭ. އެކަލޭގެފާނު ފުރިހަމަ ޞިއްޙަތުގާވީ އިރު، އެކަލޭގެފާނު އެންމެ ވައްތަރުވާނީ ތިބާޔާއޭ. އެހިނދު އެކަލޭގެފާނަކީ އައްޔޫބުގެފާނު ކަމާ މާތް ﷲ ޝިފާ ދެއްވީ ކަމުގާ ބަޔާންކޮށްދެއްވި. މާތް ﷲ އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ ދަރިންނާ މުދާ އަނބުރާ ދެއްވި. އަދި އޭގެ އިތުރު ގުނައެއް ދެއްވި. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ! މިއީ ކެތްތެރިކަމުގެ ހެޔޮ ޖަޒާ. މުއުމިނަކަށް ދުނިޔެމަތީގާ ކުރިމަތިވާ ކިތަންމެ ކުޑަ މުޞީބާތަކަށް ކެތްތެރިވި ނަމަވެސް، އެކަމުގެ ސަބަބުން ފާފަތައް ފުއްސަވާނެތެ. ކެތްތެރީންނަށް އެކަލާނގެ ވަކި ހިސާބެއް ނެތް މިންވަރަށް އަޖުރު ދެއްވާނެ. އަޅުތަކުންނަށް އޮތީ ﷲ ގެ ނިޔާފުޅަށް ރުހި، ރިވެތި ގޮތުގާ ކެތްތެރިވުމޭ. ދުނިޔޭގެ ޙަޔާތަކީ އިމްތިޙާނުގެ ޙަޔާތެއްކަން ދެނެގަތުން. މުޞީބާތްތަކުން ސަލާމަތްވާނެ ސަބަބުތަކުގާ ހިފުން. ދެން އެކަލާނގެއަށް ވަކީލު ކުރުން. ކުރިން ވެސް އަދި ފަހުން ވެސް ހުރިހާ ކަމެއް މިލްކުވެގެން ވަނީ އެކަލާނގެއަށް. ހަމަކަށަވަރުން އެކަލާނގެ ވޮޑިގެން ވަނީ ކެތްތެރީންނާ އެކު.